진작 알았으면 좋았을 신박템 최저가 공구로 가져왔어요. 애들 맨날 시리얼 먹겠다고 해놓고 꼭 반은 남기고 가는 거 저희 집만 그런 거 아니죠. 결국 그거 제가 먹게 되는데 시간 지나서 눅눅해진 시리얼 먹으려니까 진짜 괜히 서럽더라고요. 그래서 이 시리얼 컵 써봤는데 완전 신세계예요. 아니 이중으로 나뉘어 있어서 시리얼이랑 우유가 안 섞이고 우유 마시듯이 기울일 때 시리얼하고 우유가 황금 비율로 같이 나와요. 애들이 먹다가 남겨도 이제 그대로 냉장고 넣어놨다가 몇 시간 뒤에 다시 꺼내 먹는데 마지막 하나까지 맛있어서 진짜 감동. 차 컵홀더에도 쏙 들어가는 사이즈라 애들 라이딩 때 챙겨주기도 좋고요. 소재도 아기 잡방 소재에 설거지할 때 통 3단 분리까지 되니까 위생도 완전 합격이에요. 너무 만족해서 후기 남겼다가 최저가로 공동 구매까지 받아왔거든요. 댓글에 시리얼 남겨주시면 링크 보내드릴게요.